10 minutesలో తగ్గిపోతుంది అంతే. ఇది పెట్టుకున్నా చాలు. వచ్చేబట్టినాను. మీరు ఇలాంటి మార్కర్స్ తీసుకొని అప్లై చేసుకోండి అంతే. ఇంకా ఎక్కువ జలుబు ఉంటే రెడ్ మార్కర్, ఇది గొంతు ఏరియా అనమాట. ఇక్కడ జలుబుకి దగ్గుంటే ఇక్కడ పెట్టేసేయండి. బాబు ఒళ్ళు కూడా వేడిగా ఉన్నట్టుంది, కొంచెం ఫీవర్ వస్తుందా అంటే జలుబు ఎఫెక్ట్ వల్ల. అదే జలుబు వచ్చిందంటే జ్వరం ఖచ్చితంగా వచ్చేస్తుంది. ఎప్పుడన్నా మీకు బాబుకు జ్వరం వచ్చిందంటే ఇప్పుడు ఇమీడియట్గా మీ బాబు ఒళ్ళు పట్టుకొని చూడండి ఎట్టుందే, వేడిగా ఉందా. కొంచెంసేపట్లోనే అసలు 5 minutes 10 minutesలో తగ్గడం స్టార్ట్ అయిపోతుంది. మీరు మార్కర్స్ తీసుకొని ఇంటికాడ కూడా యూజ్ చేసుకోండి. అంతే, ఇంకేం అవసరం. ఈ ఒక్క హ్యాండ్తో చాలు, చాలా బాగా తగ్గిపోతుంది. ఇక్కడ కావాలంటే ఇంకో పాయింట్ కూడా పెట్టుకోవచ్చు. ఈడే ఉంటాను, జలుబు ఎట్టుందో చెప్తావా? జలుబు బాగా ఫ్రీగా తగ్గిపోయిందా?